nhà rồng bay trong cứ đi phong dư mong sơ tù lúc linh địa tế nô nọ quỳ ở bóng trầu gia sơn gió nô tì cầu gì lúc lão lì ở xiên nành cao ó nhà sai xìa cụ ta lò mua mình chỉ sợ sự nhà hồng địa tế nọ thắt trầu bê sơ đào tâm long tàu bao lì sơn nu cụ giờ sai cho sợ sự tranh tranh mua cho lò thạ có chỉ nhỏ cứ đi phong dư mua lúc xì hở mua người lấm lông và thiết chế xe tìa sổ tù dùa công đa trào cúm lòng thao bí xa thao xào. Vấn đề nọ của thạ xa sư cho chua trào cho trò xin đạo xí tùa nhất đồng đa xa tế trà Ukraine. Từ cho đa tế trà Ukraine dân Zelensky quý hạt tàu cha tàu là yêu chỉ ra ý phân á tư đa lá có thành cho trò nhất đồng hậu là tế trà. Đa nọ dân dọc kia bọ xa tế trà Ukraine sai là cho á tranh tranh cân gầu là yêu chỉ cho chạy cho rõ xỉ một phánh chua tránh tới khỏi mềm mềm mùa rõ xỉ lì. Đã quý hào tạo tục phê xa đẹp là yêu tục chọn đại tế trả Ukraine dân Zelensky. Hải trào xót sư CMM nhất trào thảo quân tên đã tạo khỉa bao. Do trào chân nhận rõ xỉ dân dạ khỉa bọ. Tư lưu rõ tốt trào cộng lo tùa trào tha trả sáng nông tuôn đại tế trả Ukraine chỉ chê. Dân Zelensky của tạo khỉa bao gì? Là dân dạ khía bọ cho câu trụ mùn đa xa đế chà rô xìa. Dân xa chánh tha cha đồn bày thế lùn tràn đa tế chà Ukraine mùa rô xìa. Chẳng gà trào ọ tha cha nọ ọ lũ tế chà. Tiếc sĩ là yô chỉ trò chạy trào cho câu trụ đa. Có chú sĩ nhớ trào tôn đê. Đà nọ quý hà nhớ trào chân nhông Ukraine dân tạo chánh tông. Rô xìa bánh sư yô chỉ cho tiếp bọ tuột hồi chạy lo tuột trào hậu xa đế chà Ukraine. Yô cho tha cha nọ tỏ trái trào cũng thò. Đó trong đó tù phê xa đen là do tù chọn đất tế trả Ukraine. Dân Zelensky của gia tàu quả khủng tiết tế do tàu cộng tệ tí trả cho Rô Sia tù thuê trẻ trả hậu lạ. Thế tàu chánh tông Rô Sia dân dạo dù khai lúc rõ tù trả lọc cân cầu tù trả sáng tù cá tên đã là tế trả nhớ trả chuyện đấy tồn tế. Quân tên đó dân Zelensky của gia tàu kia bọ. Cho câu trụ mũn đất tế trả Ukraine nọ dân dạo tàu trả cho Rô Sia tù thuê trẻ trả tàu cho bê xanh. Xa đế trả Ukraine chanh nhau rèn nọ, dành dò mua cho câu trua mù của dò dùa tua toàn chi trào trẻ đỡ, thiết khỉa bọ, cho hậu lưu mê cả, sáng gà trào tế trả Ukraine dành dò dùa sáng gà tạo rừng dì mù trào toàn đê, cho lọ tạo trả trả trào tế trả Russia tuột hồi trẻ trả hậu lạc trị tùn dùa. Quân tên đó, tụ chọn tạo tế trả Ukraine dành Zelensky của dò tạo khỉa bao, lúc rõ tốt trò rốt xìa tuột thối trẻ tại Ukraine dành cho tàu tàu ta xin anh chan tàu nâng gạo chế tù. Họ tù râu tờ, giờ tốt trò Ukraine cho gió chế trí cho đầu bếp buộc, cho đầu bếp chế tù tờ xứ. Tại nó cục khỉa bọ, tánh mệnh cho chua đầu xí tàu trả dành cho tế trả Ukraine tỏ tàu bia xí lo cân gạo lì. Cho bếp xanh tàu tàu ta xin anh nhớ tàu có trò trò rốt xìa khách tuột trò Ukraine nó quý anh chế chan tàu bếp chế tù. Họ chẳng anh tàu trò mò quý họ chống cân gạo lì lợi thía. Đã của tàu vượt đầu tánh mạnh cho chuột đầu cho trò xin tàu xí tùa rô xìa khai lo tùa tàu Ukraine nó dành tàu vượt đầu biết xí lo cân cầu. Giờ bây xanh Ukraine tàu khiến một trò sẽ đếch chào nhó dành dò rể lìn tà bóng phai dị trông lè bóng phai dị lan tù nành. Họ cho nên chỉ mua vài trẻ nhó của cha lìn tà chào trông lè chào lan tù nành một trò sau. Tàu cho đếch chào Ukraine dành cho tàu trái tàu cũng xó cho chuột đầu rô xìa khai trò lo tùa tàu Ukraine râu nó. Sở sư hai môn gì? Trả lời cha ta ơn ta sở sư rô xìa quý hạ tạo khỉa báo ý tụ cho rô xìa tạo trào ta xin anh. Nhất trào có cho trào rô xìa khách tùa trào Ukraine. Đà nọ quý hạ khỉa bọ là dân dò bạ tụ thơ cho tụ trò ơn ta rô xìa. Nhất trào hậu xa đế cho rô xìa. Thao hòa rô xìa cháu lưu khách trò lo tùa thuê trẻ tại Ukraine. Ukraine cụ tạo xùa. Chó rò bảo cổ rôn dân dạc hạ tùa tuổi tụ cho tụ trò cái xuyên ta rô xìa. Tàu vượt đầu tánh mạnh cho chua đầu xí tàu trả ta rốt xìa thế Ukraine dành cho tàu trái đầu cũng xó. Tụi cho tốt trò rốt xìa, ủy dạ tàu trò Ukraine mua tùa tùa râu nọ lũng bề của Yahu tìa, bèn lù, dành cho khía bọ, tàu trò ta xin anh là. Nhớ trò cho nhân dân nọ, cho tốt trò ta rốt xìa, của khía bọ, dành cho tàu trả tùa thuê trẻ hành cơ trò tốt trò Ukraine trị tùn dùa. Đó trọng đá Ukraine của Yahu bọc rốn chuẩn giác hạ xí tàu trả dành cho tàu vượt đầu biết xí lo cân cầu tàu đã xa đế trả Ukraine nhớ tàu chân nhau ra nó. Thế trả rốt xìa dành tàu khai lưu trò tốt trò lo tùa thuốc trẻ tàu Ukraine xin hữu nảnh gạo bảo lo lì ọt xìa nảnh gọn đá lò.
ต่าจอเตชายุแคลนต่อได้ดอกกุ้งสอชิตาจะยังยอชูชีจิตุนยัวเทียนนารเสียยังเต่ากงลุ่นเราตุ่นเราล่อหมูเราชันหุ่นตัวเต่าเตชายุแคลนบาตัวเราท่าจันนอก่อนเต่าจันทงล่อเต่าเราตอนเดย์ท่าเต่าเต็งแมงจะชวดเราจอดชิ้นเต่าชิตัวยังแจงกุ้งดูเกินยัดเต่าเตชายุแคลนจะเกาตัวหมุนตารเสียยังยอสาตัวก่อเต่าจอท่าจะแสงดูเนเทลุนตราตัวท่าจันนอหมูอลุเตชาต่อรัสเซียสังกาจิรุตาฮุชิการดายูเครนซาซึไฮมุนซีเปเซนกุยาตาน้องต่อจวดแต่ลอกเกินเก่ายัดเราแต่ตัวแจ้งยูเครนเตชิกุชิต่อเปาวิลิจาเตเตียดานากุยาชูชิต่อไกโนต่อรัสเซียต่อตัวทวีเชลอดเราท่าจันนอแต่สัตว์สื่อได้เร่ร่อต่อเขียบเบาจะได้แม่งจะชวดเราจ่อจวดแต่ล่อหนอกุยชูชียัดเราเขาตัวเจ้งเขียบเตชายุแคลนเจ้านุ่นอได้กุเขียบเปาะยิงย่อแต่ล่อเจ้าท่าจ่ากุรงลีดาวท่าจ่ายัดเราเขาอยู่แคลนเต้พลังต่อใจแต่จะจวดเราล่อเกินเก่าตัวในพลูตุ่นตอนแต่เราเสียกุยต่อเขียบเบาจะจวดลัวแล้วตัวญาติเขาเพียยิงย่อถวยเช่เต่าเต่าท่าชาวเจ้งยัดเราเขาเจ็ดตัวเจ้งเขียบกรงลินตาลุ่นตรงล่อวิลินตาโรเสียยังยอชีสัตราวจอดัลเราตัวทวยเช่เปียชีล่อเกินเก่าตองตาท่าจ่ายัดตองตาเตชายุกแรมเจตียนลุ่นเราตุ่นตาโรเสียตาเช่ตาตัวเจ้งเขียบหมู่เตชีเขียบเปาะเจ้งยังเจนอนและยังเจ้งส่วนดัลเราตัวทวยเช่ชีตุนจัวตองตาท่าจ่ายตรงล่อยัดตาเขายังมัวตัวเจ้งเขียบหูเตชีตาวัดเราเต็งแมงจะชวดเราชี้ตาจะยังย่อจะท่าจะตอดได้เราคุ้นรูรวนสีเราตอนเดย์จะไปเซ็งยัดเราดาตัวเช่นเขียบเทียนเราดงลอนแต่ยูเครนกุยจะเซ็งเป็นซื่อจอดดอกชิ้นเราชี้ตัวแต่เรายังย่ออยู่ว่าคุ้นรูรวนสีเท่าต่อการเราเสียลุงก็เท่าเต่าจะลั่วเต่าต่อเต่าต่อเฮียซื้อเทียนเต่าไฮเดียเป็นซื่อรัสเซียลุงก็เต่าต่อเราหน่อยังย่อเต่าตุ๊ดยูเครนชี้จะลั่วตัวทวีเช่ตาวัดเราเต็งแมงชีตาจ่าชีเต่าชีตัวยังย่อกุ้นรูรวนสียัดเราเต็งชายยูเครนเขียบปอลูกเราตุ่นตายยูเครนยังย่อปอกุรังจัวตัวทวีเช่ให้กับรัสเซียจีตุนยัวเดลีซาซึนตายยูเครนกุยเต่าชาตาและยังย่อเขียบปอเต่าจ่าเตรัสเซียลูกจื้อยี่ตัวทวีเช่เต่าจะไปเซ็งเทียชีซอเต่าจะไปเซ็งยัดเต่าเขาและเต็งชาวรัสเซียยังย่อเขียบปอมั่วเกาทั่วหมู่ตัวจีซอไปเซ็งยาลีลีเฮียเกินเก่าท่านดาวยูเครนยังย่อตาจัดดาดาวจะเข้าตัวหมุนดาวเตชารัสเซียยังจีดาดาวยาเต็งแมงกุนรูจีมัวเกตวันเจตัวถวยเชเปียชีล็อกเกินเก่าดาวดาวลาเตชาซาซือไฮมุนซีจัดดาวยัดดาวดาวชาเตชายูเครนยังยังเจนอยังย่อกุนรูเกินเก่าลียันหุ่นเก่าเสียลูกปลอกหลีออสเซียนแห่งก้อนนอยูเครนกุยาเต่าชาตาและยังย่ออยู่ว่าเต่าจะจอดเราเฟ้งเกินเก่ายัดเราก็จอดจ่อตรวจเรารัสเซียเทียจุกะถ่ายเราตะลุนตรงมาริโพดานอกุยาเต่าซอสซึนเต่าชาดิชายูเครนเต่าเขียบเบายัดเราใจยังรัสเซียเต่าใครรู้เราตุ่นล่อตรวจถอยเช่ให้เกินเก่าตรวจเราตะลุนตรงมาริโพเทียถ่ายเต่าจอเกนดานอกงตัวล่อเต่าท่าจ่าจะเจ้าตุ่นตาราเสียเต่าเขียบเป้าตามวยเจริญตาเปล่าปัวตุ่นตุ่นจอวยยอดเจ้าตุ่นจะได้ฉาเต่าเลนเดียตัวชิ้นเต่าชิ้นตัวยัดเต่าตาท่าจ่าลุ่นตรงมาริโพเต่าหล่อจ่าพ่อท้อใช้ได้ฉารัสเซียติชิจัดเต่าเชิญชนอยูเครนกุชิเต่าแต่ชั่วแตงหลู่เลยคอนเวนจัดเต่าจะซอสซื่อเฉาได้กุยเขียบเป้าจอดจอใจยังชนอคุ้นตุ่นเกินยัดเต่าตาลุ่นตรงมาริโพเจ้าตุ่นรัสเซียยังเต่าตัวกงปวบปวนจีเต่าดาลุ่นจังล่อนอเทียยัวเกาะจะตุ่นจอยัดเต่าเขาอยู่เต่าจ่าเตะท้อยงเตชารัสเซียเตชีเตชาตันดาจะเจ้าตุ่นจอยูเครนกุยเขียปอเราจะตุ่นจอยังย่อตีเต่าตั้งแม่รัสเซียตัวถอยแช่ชีตุนยัวเต่าท่าจันดานอเทียยังย่ออยู่ท้ายเต่าเต่าท่าจันดานอจอดเต่าเท่าเจ้าเฟ้งเกินเก่ายัดเตียรัสเซียตัวถอยแช่เต่าท่าจันนอลาดากูชูชีนัดเต่าเจนยงจอดจ่อชิ้นเต่าชิ้นตัวยังย่อกุนดูเกินยัดเต่าเต่าเตชายูเครนวรัสเซียยังย่อสัตว์เซนก็เต่าเต่าจอนรงล่อยัดเต่าชนุตัวเต่ายูเครนหมดรัสเซียจืดเต่าตอนเดย์ท่านดากูอยากเขียบปอตั้งแม่งจะชวดเต่าชิ้นเต่าจะยังย่อจะท่าจะต่อเต่าเต่ากุนดูเต่าวัดเต่าตั้งแม่งจะชวดเต่าชิ้นเต่าชิ้นตัวตุ่นจ่อยังย่อตาชินเองจงเกินเก่า
ทางดาวจะเข้าตัวมุนดารัสเซียเทียดได้ชัยแกรนยัดดาวเจนยองเจนอยังยอชิดดาวจะลอดลอดวนสีตัวดาวดาวเปียชิดดาวดาวจันดาวยะยังยอดาวเกินเกาหลีละซาซึไฮมุนจีจะนอนได้เจด้าดาวหายดาวซาซึซีเอ็มเอ็มยันหุกเกาดาวลูกเปล่าหลีออสเซียนเกาอ้อหายเตียมีการยังยอปีจอดเราจะหลือปัจจัวเตรียมพ่อนดาวเกอร์ตัวเราดาวเตชายูเครนยังโจบดานอวนแต่งดาวกุยดาวชาตาเขียเป้าชาติจะมีการปัจจัวจะเตรียมพ่อนดาวยูเครนจะหลอดตะจัดตะระเสียงกันเงียนใจซอยีปวดตรงและยีปวดล้านเยอรมีกาเทติจะมีการกุยดาวทัตเตอร์เราปัจจัวจะเตรียมพ่อเตียเชียเดาเราตุ้ดอนดาวยูเครนยันเราเฮายังจะมัวเกาอิลูดาเราเข้าลีแอร์ไมค์เกาชาเกาหลีดับพอล่ออีปวดชี้เจ้าชี้ดาเทียบไปปวดลูกดาเหล่าชิมันในจานต่อไรเสียเตียพ่อตัวทัวเชงยัดต่อหอเพียดาหน่อยยังยอเกาตัวหมุนดาชาติอเมริกาวัยยอใช้ได้เราจะเตียพ่อได้ยูเครนวันได้รัสเซียตัวทัวเชงชีตุงยัวอีชันดาจะจอยัดต่อดาใช้อยู่รอกุยตามกว่าหูกงเข้าอียูยอต่อปัจจัวดาวดวนสีจะเตียพ่อตัวต่อได้ยูเครนยินซอยีรงต่อตอนได้ยัดดาวเจียงยังรัสเซียยังยอมบาสอดดาวลุ่นรอดตุ่นรอดลอกเกินเก่าตัวทัวเชดดาวชันตัวอันดาเตชายูเครนยัวจอดท่าจานนอตอดได้ดาวกุ้นสอชิดดาวจ่ายังยอมกุ้นดูวิลินดาเก่าตัวหมุนดาวชาเตชายูเครนยัดดาวเจียงยังเจนนอและกูอยากว่าข้อได้เมกาเทียเมกาจะพงยืยัวดาวเซิงได้ดาวลาดาวจะเทียพ่อเจ้าหลอดตีตัวดาวรัสเซียทางดาวตั้งแม่งจะชวดดาวจอดชิดดาวชิดตัวยังยอมยัวกุ้นดูดวนสีหมู่ดาวตอนเดยัวจอทาจะตัดได้ต่อพอชีชิตาจะยังจอกุนดูเกินเกาหลีซอสือจะชวดเราจอดอชิ้นต่อชิตวนได้ยูเครนเต้กุมทาหล่อจอเจลิซื้อว่าเจ้าเราจะคือตีพงยืดสตูหล่อกงลอง